雞髀、薯仔切粒、紅蘿蔔切粒、滾切，紅蘿蔔滾切，薯仔切粒，雞髀解凍，鹽水解凍。陣間再煮白汁雞皇飯。多謝收看。白汁啊，跟住啲薯仔水倒埋落去，紅蘿蔔啊、雞柳啊，紅蘿蔔啊、雞柳啊，整晒度。整晒度，通粉，白汁雞皇，通粉。係啊，香啊，好香啊！好煮越好。